రామా రఘునందన దేవి శారదా గుణమంతులార గుణమంతులార కూర్చున్న పెద్దలార ఓ గుణమంతులారా చెప్పేది ఒక్కులు వినేది లోకులు వినండి జలలారకి పుణ్య శాస్త్రమైన ఆనాటి ఎతలు ఈనాటి కథలు ఈనాటి కథలే ఆనాటి ఎతలు అన్నరమ్మ పనికి పోయిలొల్లు ఎత్త చదవర్థం కాదు కథగాడి గచ్చులొల్లు ఎత్త కథ అర్థం కాదు అతయిన ఒకటే ఎత్తయిన ఒకటే సంసారమైన ఒక్కటే భర్త భాగవతమైన ఒక్కటే తల్లులారా భర్త వచ్చిండు ఎడ్డివాడ భర్తని ఎక్కివ్వరాదు గుడ్డివాడ భర్తను కునిపివ్వరాదు ముసలవాడ భర్తని మూదిపోట్లు గొడవరాదు అంటారే అమ్మా ఎడ్డైన గుడ్డైనా నా భర్త నాకు ప్రత్యక్ష దైవం అనుకుంటారా అని ఆగో ఒక సీత నీళ్ళు ఒక సీతని వల్లి ఐవర్తి కైవర్తి ఆగని వల్లి పట్టుకోని ఐమవతి మళ్ళ భర్త పేటికి బయలుళ్ళింది ఐమవతి దేవి ఎట్లా పోతున్నదమ్మా సర్వమంగళము రామ సీత రామ రామ సత్యైన ఐమవతి దైవ రామ దైవ రామ తన భర్త వేడిగైన రామ రామ లేసిన బంగారు పురుగని మొగోళ్ళు బాగా వీర్రవీగుతారు గాని ఆడిది ఒక్క పూట ఇంట్లో లేకపోతే మొగోంది కుక్క బతుకైతది వారం రోజుల కింద నువ్వు బగ్గదాగచ్చి నన్ను కొడుతున్నాడు మా వాళ్ళు ఇంటికి పోయిన వారం రోజులు అక్కడ ఉన్నాక కోపం చల్లని నాకు ఇల్లు ఇరువాడేడవాయను నా మోడేడవాయను సంసారం ఏడవాయను మన ఇంటికి వచ్చే వరకు నీ మంచం కింద అన్ని బీడి ముక్కలు సీరడు ముక్కలు పుడక పొట్లాలు అంబారు ప్యాకెట్లు బీరు సీసలు కోటరు సీసలు మండబడ్డాయి ఇప్పటికప్పటికన్నారు అమ్మ ఆడు లేని ఇల్లు గాడిది కొట్టవన్నారు ఆయన అండి పెట్టి ఆడిది లేకుంటే మొగోడు ఏం చేస్తాడు ఆకలి అయితేనో బీరు తాగినా దూపైతేనో బరాటి తాగినమ్మా దించొస్తుందా నువ్వు లేని కాడికెళ్ళి నేను ఎన్ని బియ్యం తప్పించినా ఎన్ని కూరగాయలు తప్పించినా ఎన్ని పైసలు తప్పించినా అయినా
భర్త ప్రాధాలు కడిగి పైన తల్లుకొని నా భర్తను ఇంట్లో తీసుకుపోయి అన్నం పెడతానన్నది. అమ్మా భర్త నువ్వు తీసుకున్నదమ్మా దైవమా భవనాల వేడిగా అయ్యో వంటలు తయారు చేసినదే నాలుగు తీర్ల వంటలు వేసి అన్నం పట్టు గోన భర్త వేడికి వచ్చానమ్మా. భర్తను గురుచుండ పెట్టి అంతాకి ఇస్తాడు వర్షనమ్మా. ఆ యొక్క భర్తకు అన్నం పెడతా ఉన్నా పనివాడు వేసే వరకు ఇంట్లో ఆడికి కిలకిల నవ్వుకుంటా ఉండాలి. ఆడిని కిలకిల నవ్వుకుంటుంటే మనం చేసిన కట్టడం దాటి వీళ్ళ మర్చిపోతాడమ్మా. బిడ్డ రచన బాబు ఒకసారి నాతోటి మాట్లాడే అవ్వా అవ్వా నాయనా ఒకసారి నాతోటి మాట్లాడతావా బాబు? గా పండుగ గా సీర కొన్నావు, గీ పండుగ గీ సొమ్ము వేసినావు, గీ గాజులు కొన్నారని అడవిల్ల మన ఎదరీనవాడి ఒక్కొక్క మాట అల్లించుకుంటా కోడి కదా పెంట నవ్వు కోని కిందలేరుగా ముక్కినట్టుగా ఇయ్య ఒక్కొక్క మాట అల్లించుకుంటా ఆడవిల్లాలు ఎడితే ఆడవిల్ల కట్టిల్ మన ఎదా వీరాబడితే వచ్చిరామర జీవి నాకు సరిగ్గా అందునాదా బాకీ నాదో మనకు ఉన్నది కానీ రేపు మనము వచ్చిన నాడు మన ఎదవీనబడి అవ్వా నాయనా అని గొల్లెత్తి ఎడవడానికి మన బిడ్డ దైవవతున్నది. మన బిడ్డ ఎడిసిన్నాడు సచ్చిన మన జీవి సక్కంగా సరిగా ముడుతుంది కానీ ఈ అగ్గిగుండా వడ్డీ ముందు నడిసే కొడుకు మన కొడుకు లేకపాయే మన బిడ్డ తోడ నాదా మన బిడ్డ తోడ మనకొక్క కొడుకు లేడు. ఒక తల్లి కడుపుల 10 మంది కొడుకులున్న అవ్వ ప్రాణం పేరు అయ్య ప్రాణం పేరా ఈ మూల పొగలు ఆ మూల పొగలు కూర్చుండి 2 గాళ్ళ సందిన తల పెట్టుకోరి 4 గీతలు గీతలు కానీ మోగోడు
చేతులెత్తి ఎడబడయ్యా అదే ఆడవిల్లాలు ఎడితే అందరు ఎడతారు నాదో నాదా ఇవాళ ఎలరెడ్డిపల్లె గ్రామంలో మరి ఆత్మగల్ల మేకల సమ్మయ్య ప్రాణం పోవంగా భార్య కౌరవాదికి వచ్చింది అటువంటి ఆత్మగల్ల కొడుకులు లేకున్నా ఇద్దరు బిడ్డలు వాళ్ళు వాదికి వచ్చిల్లు నా బామరావే బామా బామరావే బామా వెళ్ళిపోతానా ఓ బామా కౌరవ్వ నీ భర్తను పోతాను 3 ముళ్ళ బంధం 7 అడుగుల బంధం ఎడవాసిపోతన్నా నిన్ను బిడ్డల చేతుల పెట్టిపోతానా బామా అల్లుళ్ళ చేతుల పెట్టిపోతానా మనకిద్దరు బిడ్డలు 2 బిడ్డల్లో పెద్ద బిడ్డకు పెళ్లి చేసినము బామా పెద్ద బిడ్డకు పిరికడ అక్షంతలేసి ఓదయ్య చేతులు పెట్టిన గారి నా చిన్న బిడ్డకు బామా చిన్న బిడ్డకు బామా నేను పెళ్లి అయ్యలే ఓదయ్యా చేతుల చిన్న బిడ్డను పెట్టలే నేను కాలు మొక్కలే మరి చిన్న బిడ్డ పెళ్లి అయ్యి బామ్మ చిన్న బిడ్డకు పిరిగడు అక్షంతలయ్యి ఓగయ్య చేతులు పెట్టి అత్తగారింటికి వెళ్ళగొట్టు 3 ముళ్ళ బంధం 7 అడుగుల బంధం ఎడవాసిపోతన్నా మన బిడ్డల పైలము పెద్ద బిడ్డ సృజనవ్వా చిన్న బిడ్డ అటువంటి ప్రబలికవ్వా నాయో బిడ్డల్లారా బిడ్డనే సృజనవ్వా నేను వెళ్ళిపోతానా నా బాకి తీరడా నా బాకి తీరడా అయ్యో బిడ్డల్లారా నీ చెల్లె పైలము బిడ్డు నీ చెల్లెకు బిడ్డ బిడ్డ సృజనవ్వ నీ చెల్లె పైలం మీ అమ్మ పైలమే బిడ్డ నీ బిడ్డకి పెద్ద బిడ్డవే అవ్వా నువ్వు ముందడ పడి నీ చెల్లె పెళ్లి అయ్యి మీ అమ్మ నరుసుకోవే బిడ్డ వాళ్ళుడా మహేష్ మేము కొడుకులు లేని వాళ్ళము నువ్వు తండ్రి అనక తండ్రివి నువ్వే నా బిడ్డలకు అయ్యా నా బిడ్డ పెళ్లి అయ్యి నువ్వే ముందు పడి ఓ అయ్యే చేతులు పెట్టు నా చిన్న బిడ్డకు పెళ్లి చేసి అత్తగారింటికి వెళ్ళగొట్టు ఓ బిడ్డ నా బాగి తీరుతుంది బిడ్డ పొత్తుల చుట్టాన్ని పొలవాడు దాటినా నా పెద్ద బిడ్డ సూచనవ్వ మీ చెల్లెలు తీసుకొని నీ అవ్వ కౌరవ్వ దువల్ల మరలేసి బిడ్డ నీ ఇంటికి వచ్చే నీ ఇంటికి వచ్చే దూరం కొట్టకు బిడ్డు సరియకు బిడ్డ నాయన లేకున్నా చెల్లె వచ్చిందని బావ వచ్చిందని కాళ్ళకు నీళ్ళు చుండ పీటాలేసి పల్లెము గడికసి అన్నం పెట్టే బిడ్డ తినేది పెట్టు తాగేది పోయి ఒక్క మాట నువ్వంటే నీ చెల్లె ప్రబలికవ్వ మీ అవ్వ గౌరవ్వ మా బాబు లేడు మా అక్క గిట్లన్నదని నీ చెల్లె మీ అవ్వ నా భర్త లేడు నా బిడ్డ బిడ్డింటికి పోదకి మాట అన్నది నా అల్లుడుగా మాట అన్నదని చెట్టు కడతారు బిడ్డు కడతారు బిడ్డ మీ అమ్మని కడుపులో ఉంటే బిడ్డలు బిడ్డోలు చూసుకో మీ చెల్లెని బిడ్డోలు చూసుకో బిడ్డ అల్లుడా మహేషు వాళ్ళు పైరము నాయన
కళ్ళకైనా అవ్వయ్య ఉన్నంతసేపు రూపాయి బలము అయ్యమయ్య ఉంటే ఆడాన బలం పోయి ఆడాన బలం ఉంటది. ఓ నాయనా సమ్మయ్య మమ్మల తండ్రి లేని బిడ్డలు వేసినవా మాకు దుఃఖం ఓడి కట్టినవా బాబు అమ్మగారిల్లని రేపచ్చి రాగిట్ల పండుగకి నాయను మాకు తోడబుట్టిన అన్నలు లేకున్నా మాకు తమ్ముడు లేకున్నా మా నాయనకు మా బాబు సమ్మయ్యకు రాకీడి కట్టని నేనెవరుకుందునా నాయన నేను రాగిట్లు పట్టుకొని మన ఇంటికి కట్టే నాకు కొడుకులు లేకున్నా నా బిడ్డ నా చేతికి రాకీడి కట్టదందుకు వచ్చిందని నువ్వు సంబరపడువే నాను ఇప్పుడు ముందొచ్చే దాటవంటి సద్దుల పండుగ 15 రోజులు ఉంటున్నారంగా ఓ బాబు మా బాబు సమ్మాయి రంగనే అత్తడో ఆ రంగనే అత్తడో నన్ను తీసుకపోతే నాకు ఏ గాజులు కొంటారో ఏ సీర కొంటారో మా అవ్వ మా నాయన నాకు ఏ సొమ్ము ఎంచుతారో అని నన్ను ఎదురు చూడు అన్నవా ఎదురు చూడు అన్నవా అమ్మగారిల్లారి మన ఇంటికి వచ్చిన్నాడు నీ పోటువని చూసుకుంటే నాకు దుఃఖం ఓడిగట్టు అన్నవా నన్ను ఏడువని చెప్పినవా బాబు ఓ బిడ్డ మీ అమ్మ పైరము బిడ్డ నేనున్న నాటోరే మన ఇంటికి వచ్చిపో నీకు వచ్చిన కష్టం అవ్వకు ఎప్పుకో మీ చెల్లకు ఎప్పుకోవే బిడ్డ నేను అక్క చెల్లెళ్ళకు నోసుకుంటలేను అన్నదమ్ములకు నోసుకుంటలేను బిడ్డ నేను అన్నదమ్ములకు వాసిన అక్క చెల్లెళ్ళకు వాసిన అటువంటి వదిన మరదళ్ళకు వాసిపోతానా అయ్యో తలంతా బలగములా తెలుసుకున్నారాను తలంతా బలగములు తెలుసుకున్నారే నేను అక్క చెల్లెళ్ళకు బావలకు అన్నదమ్ములకు వదిన మరదళ్ళకు వాసిన అందరికీ వాసిన ప్రాణం పోవంగా నా బలగం అది కచ్చిర్రే బిడ్డు ఒక్క తల్లి గడుపులో 2 చెక్కలై పుట్టినవన్నా ఓ అన్నా కౌరన్నా నేను వెళ్ళిపోతున్నా నా బాగి తీరుతున్నది అన్నా ఓ అన్ననే కౌరన్నా నా బిడ్డలు బయలం మా బాబునే లేకుండా మా పెద్ద నాన్న ఉండడాని మా పెద్ద నాన్న ఉండడని నా బిడ్డలు నీటికి వద్దరే అన్నో నీ ఇంటికి వచ్చిన్నాడు కారు పోని కష్టం వచ్చిన్నాడు నీకు చెప్పుకుందామని నీ ఇంటికి వద్ద నా బిడ్డలు నువ్వు పక్క కూర్చుండబెట్టుకోరు నా బిడ్డలకు తీర చెప్పే అన్నా నువ్వు ముందు పడి నా చిన్న బిడ్డకు పెళ్లి అయి నీ బిడ్డను కోరి కారు పోని కష్టం వచ్చిన్నాడు ఓ బిడ్డ నువ్వు బాధపడకురి బిడ్డలార మీరు నేనునే నా బిడ్డ మీరెందుకు బాధపడతారు మీ బాబు లేడని బాబు సమ్మయ్య లేడని ఏడవ గురి నేను లేనా బిడ్డ లేరు అది నా బిడ్డల బంధు గుర్తుంటే పెట్టుకోరు నువ్వు తీర చెప్పే అన్నా మనకు వచ్చేటోళ్ళ అన్నా నేను చూడారాను ఇచ్చటోళ్ళ అన్నా నేను చూడారాను తలంతా బలగములా కలుసుకున్నారాను రేపు తెల్లవారుతే ఏడోళ్ళు వాడబోతే ఇల్లు చిన్న పోతుంది కోటి గుట్టు తిరిగని కోటి గొల్ల కులములకు వెళ్ళి నేను బలగాన్ని వాసిన బంధువుల వాసి ఎడవాసిపోతున్నా ఇవల్ల ఆత్మగల్ల సమ్మయ్య ప్రాణం పోతే మరి అటువంటి 2 బిడ్డలు భార్య కౌరవ్వ పెద్ద బిడ్డ సృజనవ్వ చిన్న బిడ్డ ప్రబలికవ్వ అల్లుడు మహేషు తోడబుట్టిన అన్న కౌరన్న తలంత బలగం ధర్మంగా దానం చేసుకున్నారయ్యా
రేపటికల్లా మన ప్రాణం పోతే ఏడు బిడ్డ ఒక్క బిడ్డ ఉన్నది అగికుండా వట్టి ముందు నడిచే కొడుకు మన కొడుకులన్నా లేరు కొడుకులు కావాలి నాదా ఓ నాదా కొడుకులు కావాలి నాదా ఓ నాదా తల్లి భర్త ప్రాణాల కాడ అవలారా భార్య ఒరిగినది అయిమవాది కోటి వరాలు పోసిన కోడల్ని బిడ్డ 5 లక్ష వరాలు పోసిన ఏనాడికి అలనోడు కొడుకు గాడయ్యా అక్క కొడుకులు అక్కడికి రారు సెల్ల బిడ్డల సీతికి రారు కన్నది కడుపు కావాలి కట్టింది బట్ట కావాలి కాళ్ళ మీద పడ్డ మైల కావన్నయ్యా ఆగ అటువంటి ఒక్కగాను ఒక కొడుకు వింటే ఆ కొడుకు ఎంత తిరిగిపోతు ఎంత తాగుపోతు ఎంత లంగైన దొంగ అయినా అవ్వయ్య కుక్కిల పడిపోయి ఏ బాధ వచ్చినా ఏ కష్టం వచ్చినా కక్క రోడ్డున పడిపోయినా జ్వరము ఏకో వచ్చి మంచాలు పడుకోనున్నా అయ్యో మా అవ్వ మా నాయన గిట్ల అయిపోయానని చెప్పి ఓసారి కాకుండా ఓసారన్న దగ్గరికి వచ్చి కష్టం అడుగుతాడు సుఖం అడుగుతాడు మనుండి అంతసేపు అవ్వ తిన్నవా అని అడుగుతాడు నాయన తిన్నవా అని అడుగుతాడు సచ్చినాడు ధర్మంగా దానం వేసుకుంటారు ఆగో అటువంటి ఒక్క తల్లి కడుపులో 4 బిడ్డలున్నా 10 మంది బిడ్డలున్నా ఇంటి మూలవాసం బీకిచ్చిన బిడ్డలకు వాళ్ళకు తుర్తి కాదే నాదా అందుకొరకే 60 ఏళ్ళకి వచ్చున్నాం 70 ఏళ్ళకు తచ్చున్నాం నాకు లేదే ఇచ్చినాడే నీ అయ్యా నాస్తి చూసే నీ అయ్య ఇచ్చిన అంటాడు అనడా అట్టనా ఎంత ఇచ్చినా గాని వాళ్ళకి అసలు నిమ్మలం కాదు లాస్ట్ కు మాట వచ్చినాడు అంటాడు నాకు ఆస్తి లేదే నీ అయ్యి ఇచ్చి నాకు ఇచ్చి పెళ్లి చేసినాడే అని చెప్పి అంటాడు అన్నాడు చెప్పు భూబంతి శాబంతి శయన బాల రామన ఉయ్యాలో శ్రీహరి దేవర ఉయ్యాలో అడవితో పట్టనమ్మా పడవిలో పోతున్నారే రామన ఉయ్యాలో శ్రీహరి దేవన ఉయ్యాలో అద్దోన పడవిలోకి వెళ్ళి పోతాడ తెల్లగున్న రవుతును దేవుడా అని మొక్కుతున్నది నల్లగున్న రవుతును చూసిన అరళించి పూయలు ఎత్తున్నదమ్మా అమ్మ ఢిల్లీ దాకా వాళ్ళు నామవట్టే నా రామన ఉయ్యాలో శ్రీహరి దేవన ఉయ్యాలో ఢిల్లీ దాకా నోవి ఢిల్లీ లోపడి సమమెత్తుతున్నారు కాశీ దాకా నోవి కాశీ లోపలికి ముద్ద గలుపుతున్నారు 1000 దాకా నోవి 1000 కాళ్ళు గడుగుతున్నారమ్మా కరలోన దేవుడు కల ఎప్పు తిరాడు మంత్రులోన మాట దేవుడు మాట ఎప్పు తిరాడు వరరే ఎవరు ఏని ప్రాపము నేనేమో వేసిన తాగే బావుల మన్ను పోసినట్టునే ఈ తల్లి చేసిన దేవుడా ఆగో అద్దోన పడివిలకి వెళ్ళి గడి గోడలు వెళ్ళి గామకులు దాడి అటువంటి అద్దోన పడివిలకి వెళ్ళి పోతారు ఆగో పత్తరి వృక్షాన్ని చూసి పందిరేసి నోముతారు కాళ్ళు గడుపుతున్నారు ఢిల్లీ దాకా ఢిల్లుడు
లోపడి సమ్మెత్తుతున్నారమ్మా అమ్మ త్వర పడిలా వాళ్ళు ఉన్నారు అమ్మ వాళ్ళు అయ్యతో వల్ల అక్కడే ఉన్నారా అమ్మ ఎర్ర ఎర్రని గుల్లూరా ఎమ్రవాడ గుల్లేమో ఎమ్రవాడ గుల్లారే తల్లికల్లా చూసేనా గుడిలో పూజలు చేద్దామా అని పూజకు తగిన పూలమాలలు పట్టుకున్నారమ్మా గుడి ఉన్న బయటికి తన గుడి బయటికి ఏరుకున్నారమ్మా గుడి బయటికి వచ్చిందురా గుడి వేడిగా వచ్చినప్పుడు అటువంటి ఆ గుడిలోన పిట్టలకు వచ్చి పిక్కలమంటి ఆకులకు వచ్చి కాళ్ళమంటి చాలా పరడ కొంగ పట్టి గుడి లోపల కసుపు తీసి బయట వార పోసి గుడివంత వలక వచ్చి రంగవెల్లి ముగ్గులు సింగవెల్లి ముగ్గులు వేసి నిలబెట్టాలి పెట్టి నిచ్చవా కురుడు దాపి పందు మండారి పారబోసి ఎదురు పండారి ఎదురు వారబోసి ఎక్కడ ఉన్నావు తండ్రి అభిషేక్ కోప్రియ శంకర లంకర్ ఓ ప్రియ విష్ణు కలతా ప్రియ నారద ప్రియ భోజన సర్వడి నీళ్ళ గురించి సంతోషపడే బోలా శంకరునివి తండ్రి నీ గంపంత గంటిలోన ఎర్ర జీవన లెక్కన మేం కనబడతలేమా తండ్రి ఎక్కడ ఉన్నావు భగవంతా అని అటువంటి ఒక్క సుందాన గుల్ల శుద్ధి వేసి గంధాన గుల్ల గాలింపు వేసి పదల్ల పబ్బది పట్టే ఇదెల్ల హారతి పట్టి తండ్రి జంగమయ్యా కర్మబ్బులో కమ్ముగా పోయిన ఎడుగొడలేం కన్నా అయ్యో గంగనటిలో పూసిన పువ్వా ఘనమైన పువ్వా ఓ గన్నేరు పువ్వా కొండలున్నాయి ఏడు కొండల గల్లవాడా కొండ మీద కొండలున్నాయి ఏడు కొండల గల్లవాడా ఏ కొండల నీ ఉన్నావో నీ కొండల మేము ఉన్నాము ఏ కొండల నీ ఉన్నావో నీ కొండల మేము ఉన్నాము తిరుపతిలో వెలసిన దేవా తిరుపతి వెంకన్న అయ్యో గంగరెడ్డిలో పూసిన పువ్వా ఘనమైన పువ్వా ఓ గన్నేరు పువ్వా అరే వలపాల వలివెలి మంగు దాపాల పద్మల దేవి కోరుకున్న వాళ్ళకయ్యా కొడుకులను ఓడిగడతావు ఎముల వాడలో వెలిసిన దేవా ఎములాడ రాజన్న అయ్యో గంగరెడ్డిలో పూసిన పువ్వా ఘనమైన పువ్వా ఓ గన్నేరు పువ్వా ఎర్ర ఎర్రని బాసులెక్కి యముల వాడకు చేరుకున్నాము గుండమూల స్నానం వేసి నీ గుడిలో పూజ కట్టినము గుండమూల స్నానం వేసి నీ గుడిలో పూజ కట్టినము లింగాన కానుకలేసి స్తంభాన కోడ మక్కులు కొండగట్టులో వెలిసిన దేవా కొండగట్టు వంజన్న అయ్యో గంగరెడ్డిలో
మంచిగా మొక్కు బిడ్డ మంచిగా మొక్కి పందికొక్కు అన్నట్టు వండవాడికి మంచిగా మొక్కే లేదమ్మా అచ్చిన కాంచ నువ్వు మొక్కు అన్న కాడ మొక్కుతానా తండ్రి నీ బాధ్యత కూడా నా కొండగట్ట అంజన్న చెప్పునట్టు సంతాన బలం ఇస్తే ఇంటికి పోతాం తండ్రి దేవుడా నీ బాధ్యత రా తండ్రి అయ్యో గుడి చుట్టూ కోతులయ్యా గుడి ముందు భక్తులయ్యా పెయిండా చంద్రవయ్యా పెరుగల్లా దేవుడవయ్యా పెయిండా చంద్రవయ్యా పెరుగల్లా దేవుడవయ్యా ఐరవోనిలో వెలిసిన దేవాయిలోని మల్లన్న అయ్యో గంగరెడ్డిలో పూసిన పువ్వా ఘనమైన పువ్వా ఓ గంగేరు పువ్వా నీకుండా పోనావయ్యా నీ కన్నా దీపం తండ్రి కౌరవెల్లిలో వెలిసిన దేవా కౌరల్లి మల్లన్న అరే గంగరెడ్డిలో పూసిన పువ్వా ఘనమైన పువ్వా ఓ గన్నేరు పువ్వా ఓం నమః శివాయ గంగరేను జట్టు నీది బంగారు తొట్టెలయ్యా అయ్యా ఎర్ర గొర్రె పాలు నీ ఎన్నతోటి బోనాలయ్యా కురుమ గొర్రె పాలు నీ కుండతోటి బోనాలయ్యా కురుమ గొర్రె పాలు నీ కుండతోటి బోనాలయ్యా మేడారంలో వెలిసిన దేవసమ్మవ సారవ్వా అయ్యో గంగరెడ్డిలో పూసిన పువ్వా ఘనమైన పువ్వా ఓ గన్నేరు పువ్వా భగవంతో ఈ జగన్నాథము రాధాకృష్ణ పయమ్మ పరమేశ్వర మహేశ్వర గరణ కంఠమాల గంగధర పక్కన పార్వతి గొప్పల గంగదేవి కోటి యంత్రాల గలవాడ కోటి మంత్రాల గలవాడ పండ కింది కప్పకు యాదారం పెట్టే బాలుడ కర్తవు తండ్రి పిస్త్రియా లోపల పురుకు అన్నం పెట్టే అర్ధాత ఉన్నవయ్యా ఓ తల్లి మేడారం సమ్మవ్వ ఎక్కడ ఉన్నవు తల్లి అడిగిన వారికి అడవిలో నిద్దవు కోరుకున్న వారి కొడుకులను ఓడిగడతావా అని ఆరి రామరామరో వంట ఉన్నదో రామరామరో వంట ఉన్నదో రామరామంట ఉన్నది రాముడు పూయాలు ఎత్తది శివశి వంట ఉన్నది శివుని పూయాలు ఎత్తదా ఆ తల్లి కంటని ఎవరికైతే మేళం అగో గుడిలోన పూయలు ఎత్తుంటే అటువంటి అయ్యవది కంటి నీరు ఎండుకొండ కైలాసపతికి మేళం అందుతున్నదయ్యా ఓ పెద్దలాలో ఇల్లన్నీ మల్లెలు యాడియోయి మరిది లావు దావర పడ్డాయోయి నా మరిది లావు దావర పడ్డాయోయి ఇల్లన్నీ మల్లెలు యాడియోయి మరిది లావు దావర పడ్డాయోయి నా మరిది లావు దావర పడ్డాయోయి ఇల్లన్నీ మల్లెలు యాడియోయి మరిది లావు దావర పడ్డాయోయి నా మరిది లావు దావర పడ్డాయోయి మన మల్లె తోటకు నిల్లు గట్టవోతే నిండుకున్నాయి మల్లెలమ్మ అది నమ్మ నిండుకున్నాయి మల్లెలమ్మ మన మల్లె తోటకు నిల్లు గట్టవోతే నిండుకున్నాయి మల్లెలమ్మ నిండుకున్నాయి మల్లెలమ్మ చెయ్యన్ని గీతాలు యాడియోయి మరిది లావు డవర పడ్డాయోయి నా మరిది
గిచ్చులు పడ్డాయో రెండు మండల మా ఒంటరిగా నేనుంటే ఒకటాయే రెండాయే మూడాయే నలుగాయే గుంట 9 గడియలోయి నా మరి నీ గంట 9 గడియలోయి బాలుడు పుట్టిండాని బ్రాహ్మణులా విలిపిస్తే బాలునికి బలమడిగారోయి నా మరి బాలునికి బలమడిగారోయి బాలుడు పుట్టిండాని బ్రాహ్మణులా విలిపిస్తే బాలునికి బలమడిగారోయి నా మరి బాలునికి బలమడిగారోయి సూర్యజ్ఞానముంది చంద్రజ్ఞానముంది సవలోక మేలేటి సారం కూడా పిలవరమ్మ వదినమ్మ సారం కూడా పిలవరమ్మ నమ్మ సారంగూడలు పిలువరమ్మా అడికెళ్ళి ఆ తల్లి సంబరపడుకుంటా భవనాల వేడిగా తది పుట్ట మీది నిమ్మ పువ్వుల నిమ్మ పువ్వుల నిమ్మ
సేటి తోటి అమ్మ 9 గడియల గర్భవాతిరా కూర్చుండ రాజులు మామిడి సందం కూర్చుండ లేవరాదు గున్న మామిడి సందం దుబురు దుబురు ఎంటికలు దువ్వరాదు ఉడవరాదు సిగురు సబ్బల్ల సిగముడు సిన్ని మెడ లోపల మాంగళ్యం బారుడు దాగనమ్మా గర్భవతి కాదు దాన్ని దాశోల్ని వెళ్ళిపోయి మంత్రస్థానంలో గచ్చనావో మంత్రసాలని ఏరవచ్చు మంత్రి వచ్చి చిలుక మంద చేసిల్లు అప్పుడు చెరువు నుండి వెళ్ళే సమయం అవుతున్నామ్మా హర రమాదేవా ఏలకు మహారాజా గడియలో పాల రఘునందన మరి పిల్లగా ఎల్రెడ్డిపల్లి గ్రామంలో జరిగే పండుగ మేకల వారి సంస్థానంలోన ఆత్మగల్ల వాళ్ళ నాన్న సమ్మయ్య మేకల సమ్మయ్య గారు మరి మరణం సందర్భంగా దినవారం రోజునాడు తన ఆత్మశాంతి కొరకై ఏ లోకాన ఉన్నా మరి మా నాన్న సక్కంగా స్వర్గంలో నిద్రపట్టాలి మా నాన్న సమ్మయ్య గారు అని ఈ రోజు రామరామన్న సంకీర్తన జరిపించుతున్నారు మరి ఆత్మగల్ల బిడ్డలు అల్లుళ్ళు మరి మనవలు మనవరాళ్ళు ఈ కథ చెప్పించిన దాతలు ఎవరెవరు ఎంతమంది అంటే మరి ఆత్మగల్ల బిడ్డలు అల్లుళ్ళు మరి బిడ్డ సృజన అల్లుడు మహేషు మరి బిడ్డ ప్రవళిక మరి బిడ్డ అరుణ అల్లుడు గట్టు స్వామి మరి ఆత్మగల్ల బిడ్డ మరి కోమల అల్లుడు మల్లేషు మరి బిడ్డ పద్మ అల్లుడు కుమారస్వామి మరి బిడ్డ శ్రీలత అల్లుడు శ్రీనివాసు మరి బిడ్డ సుమలత అల్లుడు అశోకు మరి బిడ్డ మౌనిక అల్లుడు ఐలయ్య మరి మనవలు మనవరాన్లు అదే విధంగా ఆత్మగల్ల మనవలు మనవరాన్లు మరి మా తాత ఏ లోకం వెళ్ళిపోయిండని మనవరాలు అనూష మరి ఆత్మగల్ల మనవడు అరవింద్ స్వామి మరి మనవరాలు శ్రీజ మరి మనవరాలు రక్షిత మరి మనవడు లక్ష్మణ్ మరి మనవరాలు సాయి చందన మరి మనవరాలు మనవడు నాగేశు మరి మనవరాలు మరి టోనీ కదా మనవరాలు టోనీ మనవడు టోనీ మరి ఆత్మగల్ల మనవడు మింటూ మరి మనవరాలు అనూష మరి మనవరాలు అనుప్రియ మనవడు అరవిందు మనవడు ప్రభ ఇది సగం పారడు పెన్ను బట్ట రాసిరా ఇవన్నీ మరి వీళ్ళందరూ కలిసి రామరామన్న సంకీర్తన జరిపించే దాతలకు ఇంతమంది ఈ లోకం వెళ్ళిపోయిండు మా తాత సమ్మయ్య తాత నువ్వులేని నీళ్లు చిన్నవాయన ఈ చిన్నారి మాటలు చింతపూల సాయ బంగారు మాటలు బంతి పూల సాయ మా గంట బలగం నీకు ఎడ దొరికిండ్రు ఈ లోకం వదిలిపెట్టి ఏ లోకం వెళ్ళిపోతివే తాత సమ్మయ్య తాత సమ్మయ్య గంగా ఓ శివలింగా అయ్యో గంగా ఓ శివలింగా పొంగుతోన
కాసింది గంగా పగటీలు కొట్టింది ఎండ ఈ ఎండల్ల వానల్ల బండెల్లి పోవంగనా బండిలో మీ తాత సమ్మయ్య ముందెల్లి పోవంగనా బండి గడ్డ వచ్చనా నీ బిడ్డలు వల్లుల్లో నీ మనవలు మనవరాల్లో నీ తాళంత బలిహైనా నీ గడ్డ వచ్చినారా అయ్యో నా ఇన్నో గాడేడు పోతున్నవే అయ్యో తాతయ్య గాడేడు పోతున్నవే నీ ఇల్లు గాడున్నది నీ జాగ గాడున్నది నువ్వు కట్టిన ఇల్లు ఇడిసి నువ్వు గన్న బిడ్డలు ఇడిసి నువ్వు తిన్న కంచ విడిసి నువ్వు పడుకున్న మంచ విడిసి గాడేడు పోతున్నావో గాడేడు పోతున్నావో నేను పోతయున్నా అయ్యో నా బిడ్డలారా అయ్యో నా మనవరాలు అయ్యో నా మనవరాలా నా బిడ్డలు వాళ్ళు నేనెళ్ళిపోతయున్నా నేను అట్టిగా పోతలేను నన్ను వడగట్టి పాడగట్టి నన్ను పాడల్ల వండబెట్టి ఇయ నలుగురు ఎత్తుకొని నన్ను గోడింటి గొత్తతోటి షాలింటి బట్టతోటి మాదింటి దప్పుతోటి నన్ను దాయాన దప్పులతోటి సున్నాయి సప్పులతోటి మీరంతా కలిసినారా దింపుడు గల్లాల కాడ నడికింద దించినారా నడికింద దించినారా నా చెవుల నోరు పెట్టి అయ్యో నా బిడ్డలాలా నానాని పిలిచినారా నా అయ్యో నా మనవరాలు నన్ను తాతాని పిలిచినారా మీరు పిలిచిన పిలుపులేమో నాకన్న పాయ బిడ్డ నేనెళ్ళిపోతయున్నా ఈడికి 11 రోజులాయే ఇయ నా పండుగ ఒలిసినది ఇయ రేపు తెల్లవారుతే ఈ ఏడోళ్ళు వాడబోతే నా ఇల్లు చిన్నబోవు నా జాగ చిన్నబోవు ఏడేడు మీనాన ఎన్ని ఎలాలి గురుమలాలి ఎడగాన రాడు ఎన్ని ఎలాలి కుంకుమలాలి పలగాన్ని పిలిచిండు ఎన్ని ఎలాలి గురుగుమలాలి పైలవాని చెప్పి ఎన్ని ఎలాలి కుంకుమలాలి పైలవాని చెప్పి ఎన్ని ఎలాలి కుంకుమలాలి పైలోక వెళ్ళిండు ఎన్ని ఎలాలి గురుగుమలాలి ఓ బిడ్డలారా ఉండరాను నేనన్నరా నన్నిచ్చిన దేవుడు నా కాగు ఇంపంగా మీరందరాది గచ్చిల్లే అవ్వా ఇక నేను పోతన్నా నా బాకి తీరింది నా బిడ్డలారా ఓ బిడ్డ సృజనవ్వా అల్లుడా మహేషు ప్రబలికవ్వా నా బిడ్డ హరుడవ్వా అల్లుడా గట్టు స్వామి నా బిడ్డ కోమలవ్వా అల్లుడా మల్లేషు నా బిడ్డ పద్మవ్వా వల్లుడా కుమారస్వామి నా బిడ్డ శ్రీలతవ్వా వల్లుడా శ్రీనివాసు నా బిడ్డ సుమలతవ్వా అల్లుడా అశోకు నా బిడ్డ మమనికవ్వా అల్లుడా ఇలయ్యా మనవరాళ్ళు నేనెళ్ళిపోతున్నా నాకు దువ్వల్ల మొదలేసిమ్మాడు నేను ఓనాడుగా గుండె ఓనాడు నాకు ఇంతమంది బిడ్డలుండరు నా బిడ్డలు ఇళ్ళకి పోయి 4 రోజులు ఉండేస్తానని నేను మీ ఇళ్ళకి వచ్చిన్నాడు మా నాయన సమ్మయ్య మా ఇళ్ళకి వచ్చిండని మీరు ఎదురుగా తురే బిడ్డో మీరు కాళ్ళకు నీళ్ళు ఇచ్చి కురుచుండ పీటేసి ఓ పెద్ద నాయన చిన్న బాబు మంచిగా ఉన్నదా అని మేము అడుగుదుమే నాయన మాకంటే బలగవు నీకేడ దొరికిర్రు ఎవరింటికి వేయనవు నీకేడ నిద్రబట్టింది నీ కాకల ఇదలేదా బాపు నీ బిడ్డల వాళ్ళు మనవరాలు నీ కాకి బలగవు నిన్ను చూడవచ్చిర్రు నీ ఇంటికి వచ్చిన వేరానా నల్లలు రేగళ్ళు నల్ల రేగళ్ళ ఎర్ర కలవల పూలు పూసిన నాయన్న నల్లలు రేగళ్ళు నల్ల రేగళ్ళ ఎర్ర కలవల పూలు పూసిన నాయన్నో
నాయన రంగు రంగులు లేడు రంగుల సింగిడి నింగి నేల పరుచుకుందో నాయన ఏ పువ్వైనవయ్యా ఏ పూజ కందినావో ఏ గుళ్ళె ఉన్నావో ఏ దేవుని వైనావా మాకంటే బలగమైనా నాయన నీకేడ వరికినారే మాకంటే చుట్టాలు ఓ నాన్న నీకేడ దొరికినారు సమ్మయ్య శివనన్నాడేమో శివలోకం వెళ్ళినాడా అరహరనన్నాడు ఆలోకం వెళ్ళినాడు పోవంగ పూల బాట రావంగ రాళ్ళ బాట నేను ఉండనాని అన్నానా నన్ను ఇచ్చిన దేవుడు బిడ్డ నన్ను ఇచ్చిన దేవుడైనా బిడ్డ నాకాకు ఇంపినాడే నా బిడ్డ మరి ఆత్మగల్ల తండ్రి సమ్మయ్యలేడని బిడ్డలు అల్లుళ్ళు మనవలు మనవరాళ్ళు తలంత బలగం ఈ రోజు రామరామన్న సంకీర్తన జరిపిస్తున్నారు. మరి మాది జయశంకర్ భూపాలపల్లి జిల్లా టేకుమట్ల మండలం గ్రామం గర్మిన్లపల్లి సలుపాల సతీష్ యాదవ్ ఒగ్గు కథ కళా బృందాన్ని పిలిపించి రామరామన్న సంకీర్తన జరిపించిన దాతలు గింతమంది. ఎంకే టీవీలో యూట్యూబ్ లో మా కథలు ఎంతో మంది చూస్తూ మమ్మల్ని ఆదరించిన వారికి మా కళాభివందనాలు. ఇక్కడ రప్పించి కథ చెప్పించిన దాతలకు ఆయుర ఆరోగ్యాలు కలిగి సుఖ సంతోషాలు కలిగి అష్టభాగ్యాలు కలిగి పాలు వంగినట్టు వాళ్ళు వంగి తొవ్వల దేవుడు తోడై ఉండి దాపుడ దేవుడు ధైర్యం చెప్పి నాతువాడు చుట్టమే పగవాడు బాంధవై సరిపోయిన వాళ్ళ తండ్రి సమ్మయ్య కలల్ల నీడల్ల గెలవడి శివుని ప్రాణాల కాడ మన జ్యోత వెలుగనిండ్రి భీమాసరము కట్ట మీనా జజములాలి కూసున్న పిల్లో జజములాలి మీనా మనసు వాడి జజములాలి అల్లుకున్న బొల్లవాడ జాజమగులాలి అల్లు కాదు ఎల్లిపోరో జాజమగులాలి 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 కొరకొర మీ సాలు ఉన్న కొంటే గొల్లునే కొంటే గొల్లు కొంటే గొల్లోని ఓరింది కొని తెలుసా సత్తాను నూనె దమ్మును పోరా పోరా ఓరి పోగిరి పోడా పోగిరి పోడా మా బొల్లు రుద్దరుడు మక్కులిరు కదా అంటారు నీ బొక్కలిరు కదా అంటారు రా అంటే చాలు నాకు మా ఒళ్ళు మంచోళ్ళు కాదు జాజమగులాలి నీ మైల పోలు తీసి పంపుతారో జాజమగులాలి నీ అన్నాడు ఎదిరించే మనగాన్ని నీకే సరిచోడునే నీకే సరిచోడునే తమ్ముడు
పిల్లగా ఇంటికి వెళ్ళవో ఈ పిల్లగా నా మాట నువ్వు వింటే పిల్లో జాజులాలి మా ఇంటికి మారాలని చేస్తా జాజులాలి నా మాట వింటే మారాలని నా మాట నువ్వు వింటే పిల్లో జాజులాలి మా ఇంటికి మారాలని చేస్తా జాజులాలి పొడుగు మూరుడు పీకిలు చుట్టూ పిల్ల అంటూ మొగడు ఉంటే గట్లు ఉండాలి మంచిగా నీ బాంచిన అయితే ఏడళ్ళ కింద మొక్కి నిల్లవతలు మేకపోతే అంటున్నాడు ఉంటే గట్లు ఉండాలి అన్ననగా నా వయ్యనుడిసి జాజిమ కూలాలి నేను నీ ఎంట నేను ఎట్లా వస్తురో జాజిమ కూలాలి మనసు పడ్డ నిన్నే మనవాడుతా నిన్నే మనవాడుతా నచ్చిన రో నిన్నే మెచ్చిన రా నిన్నే మెచ్చిన రా నీ తోడి కలక